一个眾星雲集的廣告實境節目就欲開始囉！這馬欲去拍廣告，廣告 start，欲去倒。哎呦喂啊！奪魂鋸，足恐怖的呢。會不會太多？你會不會演太多了啦？鋼管舞啊！哦，這真正的人做袂到的。我是導演，我感覺這馬會使。芒無花果，這個。耶耶耶耶耶！想講查埔人敢若賰一支喙，來，閣賰一支手。來腳步，然後就出來。是我的趣味，收工啦！9月28開始，拜六暗時9點，公視台語台廣告 start。